চাচা, ভালা নি রবো? আইজ কিতা নিমুনি অই গেছে নি তুমার? নিমুনি অই গেছে নি? নিমুনির উপরেদি মারের নি? ইটার নাম কিতা? জমুনি নি? আজকে মনে হয় ঠান্ডায় কাস্টমার খাইলছে সব না কিতা? হ্যাঁ? ঠান্ডার লাগি কাস্টমার নাই নি? হ্যাঁ। তাইন মাতাইমু, তাইন তো আমরার পুরানা মানুষ, পার্টনার মানুষ। দেখি, ও ভাই, কিতা দেখি দে। ওইটা ছাড়িয়া পুরান অই গেছে, নয়াটা করিলাই। আজকে, কালকে তাই গরম বেশি না কম? কালকে তাই গেছে গরম বেশি। ও, আজ জ্যাকেট উকেট লাগাইছো দেখি। সকালে লাগাইছো নি? আজকে আগ্নির লাখান গরম। ও, আজকে বেশি গরম। ও, ইটা শুটকি উটকি কিলা বেচরা, ইটা বিকের নি? 10-10 টেকা দিয়া, নেহিংরা পাতা দিয়া খেচি দিলা। ওলা ব্যবসা নি? আজকের ব্যবসা কিতা? আজকে শীতে কাস্টমার কম না বেশি? আজকে তো শীত বেশি। আরো বেশি কম নি? আজকে তো শীত আরো বেশি। হ্যাঁ? আজকে খালি আমরা শীতর ভিডিও লইরাম। আজকে বুঝা গেছে টাউনো ঈদর বাজার চলের। ওলা শীতর কাপড়, জুতার মার্কেট আর শীতর কাপড়ও। অয়। কিতা খবর ভাই, চলের নি আপনার? আচ্ছা, আচ্ছা। সমস্যা। খুব ঠান্ডা পড়ছে, কারে কইলাই? কইছে তো। কই রে পার্টনার, ভালা আছো নি তুমি? ওয়ালাইকুম আসসালাম, তুমি ভালা আছো নি? বাক্কা দিন পরে দেখিয়া সুন্দরও লাগে, দাড়ি উড়ি তো আল্লায় দিলে রঙ্গাইলিছো, হ্যাঁ? পার্টনার, ইতা মাছ কই থাকি আনছো তুমি? সুরমার মাছ নি? তে এ পার্টনার, ইগুন তো কাপড় উপড় ফিন্দাইলা না, ও শীতর মাঝে। না, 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 ইতা বেইনসাফি অই গেল বা। তুমি কমপক্ষে তারারে তো কাপড় ফিন্দাই রাখতা আছলায়। ই শীতর মাঝে নিমুনি অইবো। হ্যাঁ? না, মা বাবা পাইলে তো তুমি দেওয়া লাগতো নায়। তুমি যখন আইলায়, তারারে একটু জুইতে রাখো না, নিমুনি অই গেলে বাদে বেচতাউ পারতায় নায়। তারা খালি কয় বরফ দেও। ঠান্ডা লাগি তো বুঝে না। হুরুত্তার মন তো কলার মাঝে, বুঝো না নি। এ হুরুত্তা জাতে আর কিতাও বুঝবো? তুমি তুমার বুঝর কাম করতায়। আমারে আর বালা বালা রাখতে দিলায় নি, শীতর মাঝে আমারে তো খালি দৌড়াইলায়। তুমি তো 5 কেজি নিয়া আস্তা বছর চালাইলিছো। তাইন 5 কেজি নিয়া পিয়াইজ হুঙ্গাই হুঙ্গাই মারি দিছইন আস্তা বছর। কিতা করা, মাছ খাবাও, মাছ খাবাও, লবণ। আপনার কিতা ইতা চলে নি তে? ই কিতা? ইগু কিতা? ইগু কিতা? গরমর মাঝে তেলও মিলে নি বেটায়? ভাইসাব, আজকে গরম কিলা অইছে? অতা নি গরম? আজকে গরম বেশি লাগের না কম লাগের? খুব বেশি গরম। না বেটা, ঠান্ডা বেটা। দূর আলা, আলা, তুই অখন আইছস নি অখানর মাঝে? বেদিশা করো, বেদিশা। ও। আইজ সিলেট চলের ঈদর বাজার বেটা। আজকে ঈদর বাজার খালি শীতর কাপড় আর বুট জুতা। ইতা সুবে কিনতা। দেখ, ইতা গরম গরম, ইতা খানি কেমন চলে? খাইতাম নি ইটা? মামু, ইতা খাইতাম নি? আচ্ছা, তুমি খালি হিসাব দিও। ইতা কিতা বা আখনি নি? তুকাই ইতা আখনির সুনাম রইছে রে বা। মানুষ আইয়া খাইয়া যাইন তুকাই তুকাই, হ্যাঁ? কুনতা কইতায় নি? আর কিতা কইতাম? আর কইবার কুনতা নাই। কিছু কম্বলর দরকার আছিল, আর কুনতা কওয়ার নাই। বুঝানে, অপেক্ষা থাকো, আমরা সব যাইরা, আপনে আর আমি পয়সা যাইতাম কি কম্বলে? আও। সরকারি কম্বলে। পাইবা, পাইবা। তুমি পিয়াইজ 2 কেজি লও আজকে। না, ইগুন উপকারে দিলে যে মজা অইবো। উপকারে? আরে, মাছর কাস্টমার কই গেলা? কত বড় বড় বেটা আনছো, ইগুন কই থাকি আনছো? সিলেটি মাছ নি? ভাই, ভালা নি? আজকে বুঝা যার আপনে খুব সুখেও আছইন। মাছ বিকছে নি? কম নি না বেশি? কস নি বেটা, ভাতিজা। ইয়া বেটা, হিদিন বেটা যে গান হুনাইলে বেটা। ইতা তো গরমেও নষ্ট অইযিবো। গরমেও নষ্ট অইযিবো। আজকে মানুষ কই? গুড় দৌড়ো কেনে? গরম লাগেনি? আজানি। হ্যাঁ, আজকে সব গুড় দৌড়ো। কই রে? ওই, ওই। এটা গেছে, গেছে। ও ডেনিস, ও আজি আওতে, কই রে? তুমি তো আমি আইদিন যে গান হুনাইলায়, বুঝলাম না, এটা কন্ট্রাক্টরে লইলিছো না কিতা? হ্যাঁ? তান কন্ট্রাক্টরে লইলিছো না কিতা? এদিন বাসির হুনিয়া কিতা মিরর গাঁও যে গান হুনাইলা। কিতা মাছ ইতা কিতা অকল তুকাইয়া আনছো না কিতা? আমরার চাহিদা, হকলে মাছ বেচিয়া গেছইন কি বাড়িত, আর তুমি আবার মারাইরা চাহিদা। চাহিদা মারাইরা তাইন। হকলে বেচিয়া গেছইন কি বাড়িত, তো দেখো, খান্দার বেটা, দেখো চাই মাছ আছে নি বেটার। অকল ফসা মাছ লইয়া আইছইন তাইন, অখন কইরা চাহিদা বুলে মাছর ঢং। বালা মাছ চিনো না চউখে। শীতর মাঝে ফসা মাছ লইয়া আইছো, শীতর মাঝে তো মাইনষে নিবো নি? সব মাছ ফসা মিয়া, ও দেখো ইতা। ও দেখো। আর ওটা আফর বংশধর চেঙ্গি, ওটা মাইনষে খায় নি ওটা? ইতা অইলো কি? কিতা ওর? বিপদো ফালাইছে রে, ও কথা কইয়া। ও, কদুও চলে মনে কয়। ইতা কিরিমুরি মাছরে মাখাইয়া রাখো না, ইতা অত কালা কেনে? এবলা কিলিমুলি মারিও। তোমার সুরতুলর খবর কিতা দে? না, ভাল মারবো, বড়াইলিবো বা। তোমার সুরতুলর খবর কিতা? মোল্লা ভাইরে দেও কতটা ফসা মাছ, কোন গোসা মোল্লা ভাইরে। কিতা বে রুবেল? ব্যবসা বাণিজ্য চলের নি? হ্যাঁ? গরম লাগের নি আজকে বেশি না শীত? বেশি গরম লাগের নি? যাই হোক। এই কে? কিতা বা? মাছ কিনতা আইলা, দেখতা আইছো বা, আইজ গরম বেশি লাগের না কিতা? এই যে অবস্থা লাগাইছো দেখি। ইয়া মালিক, বেতাল অবস্থা। কমের না। আইজ খালি ঠান্ডা। বাজারর খবর কও আগে, আজকে বাজার ঠান্ডা কেনে? শীত বুলে আইছে সিলেট। উপরেদি মারের নি? কিতা বা? ইলা যদি 2-4 দিন থাকে তে কিতা অইবো বুঝো? একবারে রাই যিবা। আইজ রে বা এক ব্যবসা অইছে কিতা কও সিলট। খালি জ্যাকেট আর জুতা। হ্যাঁ, ফুটপাতর যে খোলা বাজার, ও হায় রে হায়, মানুষ এখানে সকাল 10টা থাকি। ইতা মাছ বালা নায়, না বিকাল তো বিলে। জাতি মাছ দেখি আনি, অখন শীতর সময় মানষে বালা মাছ খাইবো। না কিতা বা? ইতা টোনা ওটা চলে নি, ইতা পুরান অই গেছে, নয়া কুনটা থাকলে আনো। হ্যাঁ। না, না, নয়া কুনটা থাকলে আনো, ইতা পুরানা, ইতা চলতো না এখন। ওটা টোনা মাছ আর ওটা রইল নি, ওটা খাইবার সময়। কুনটা কিতার লগে চলবো অখান কউক্কা? মানে খালি বুনা হোক না? আর পিয়াইজ লাগতো না তো? পিয়াইজ সস্তা কিলা 150 টাকা কেজি। আর ইটা কিতার লগে যাইবো? তুমি আসলে হিসাব পাইরায় না। আনা হিসাবে মাররায়, হকলটি বুলে বুনা। ইগুরে কইতা কদুর লগে যাইবো কাংলা মাছ, তুমি ইতাও কইতারায় না। উটকি শিরা। আচ্ছা, ইটা কিতার লগে? কাইলা মাছ নি? ও, অখন লাইনো আইছো রবো, ইগুন মনে ক্লাস করা। এলা কইলাও আমার খবর কিতা কও চাই? আর আপনার তো খবর অইলো কি, কিতা তো আমার ইউটিউবো দেখছি। আজকে আইছেন মরাবাড়ি। আজকে দেশো আইছইন নি? ও আচ্ছা, আচ্ছা, আচ্ছা। যাই হোক, আমরা তো ইগুলা যে করি, প্রবাসী ভাই বন্ধু অকলর লাগি করি। আমরার এলাকার মানুষ আছইন প্রবাসো, তারা দেখার লাগি আমরারে কইন সব সময়। জি, উবা উবা, উবা উবা। ভাই সাব, ভালা আছইন নি আপনে? আপনে হিদিন গেছলা যে ঠিকাদারি প্রতিষ্ঠানো মিরর গাঁও, কত রুজি করলা? কত রুজি? একটু কইয়া যাও, কইয়া যাও। ও লগে আপনার সেকেন্ড ঠিকাদার। ইতার ঠিকা আপনারে আর হেকিম মিয়ারে দিলাইছি। না, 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 ইগু আমারে কইন না, না। হেকিম মিয়া এক নম্বর, ওবা, আপনি হইলা দুই নম্বর। ও বড় ঠিকাদার আর ছোট ঠিকাদার। তোমার আর হেকিম মিয়ারে দিলাইছি। না বা না। খার, খার। সচিব নি? হিদিন দেখলাম যে আজ যে লইয়া গেলা বা। বুঝলাম না। ও কত লইছো চাচা? 150। ই অত অস্তা কিতার লাগি? গরমর লাগি নি বেশি? ঠান্ডার লাগি অস্তা নি? ইয়া, ইতা মাছ খাইতা পারতা না রে বাবা, চাইছে গাইলাইবা। ইতা গন্ধ অই গেছে, মাঝে মাঝে গন্ধ অই গেছে, ও দেখো। জানা নি? হ্যাঁ। ও কইছো রে বাবা, ঠিক আছে। ইগুরে মেডিসিন মারতে অইবো নিয়া। মেডিসিন না মারলে অইতো নায়। যাই হোক, প্রিয় দর্শক অকল, আমরার ঐতিহ্যবাহী টুকর বাজার থাকি এই ভিডিওটা দেখাইরাম। টুকর বাজার আসলে অনেক সুন্দর সুন্দর মাছ উঠে, আমরা সবসময় দেখাই। তারই ধারাবাহিকতা আজকেও দেখাইরাম। আইউক্কা, এখনো কিন্তু মাছ আছে, বালা বালা মাছ। ও চাচায় তেলাইল মাছ লইছইন, খালি রোদিত হালকা দিয়া তেল বার করিয়া আনা তেলে রান্ধিলিবা। ওই শেষ করিলাই রাখো। পিয়াইজও কম লাগবো নি? তে তো হকলতাও বাঁচি যিবো। হ্যাঁ। ইতা তো চুলাইলও লাগে না বুলে মাছ ইগুন। চাচা, চুলাইল লাগে নি? খালি চালি লাগে নি? আর না চুলাইয়া বুলে ইতা মাছ রান্ধা যায়। হ্যাঁ। ও ভাই সাহেব, ভালা আছইন নি আপনে? মাছ তো দেখি, আমার কয়েশা বলা নকল মাছ রইল না কিতা আপনার? ঠান্ডা মনে কয়। ও, আজকে তো মনে কয় 14 ডিগ্রির উপরে আছে ঠান্ডা। কালকে তো আছিল 13 ডিগ্রি। দেও ভাইরে কইয়া দেও, ঠান্ডার সময়। কিতা রে বউ? আইজ লাগের ক্রিম মাখিয়া আইছো রে বউ। না কিতা লাইটর ফোন না কিতা অন্য আছে? না, বা লাইটর ফোনে সুন্দর লাগের। আমি তো ক্রিম উরিম মাখাইছো না চাচিয়ে। ভালা আছো নি? ফাঙ্গাস কত করি কেজি? কেজি নি? ইয়া আল্লাহ, ইতা তো আমি খাইও না রে বউ, সোনা মাগনা দিলেও তো নিতাম নায়। এখন এগুর ভিতরে খালি তেল। এগুর তেল না নি? সোনালি ফাঙ্গাস। ইতায় বুলে কিতা খাইলায়, উন্দুর খাইলায় বুলে আছা নি? আস্তা শিকা খাইলায় বুলে। ইয়া, ইতার পেট থাকি বুলে 1 ঘন্টা মাছ পছন্দ, আধা ঘন্টা বাড়িত গিয়া সময় কাটাই। এ হে, তে তো রে ও কাহিনী অখন বুঝলাম। এর লাগি তো ক্রিম মাখা দেখা যার মুখর মাঝে। মুখ উখ ধুইয়া মনে হয় ক্রিম মাখিয়া আইছইন। ডাক্তার নি? তে তো আমরা তুমি কি ডাক্তার লগে মিলাইতাম অইবো রে। আজকে ঠান্ডা বেশি না কম, হাছা কথা কও অখন। বেশি নি ঠান্ডা? আচ্ছা, আচ্ছা। জামিল তালুকদার লেখছইন কোন জাগা থাকি, কোন জাগাত? ইটা টুকর বাজার। এরপরে খালিদ সাইফুল্লাহ লেখছইন, ঠান্ডা তো আর পেটে বুঝে না। হ্যাঁ, ঠান্ডা পেটে বুঝে না, তারপরেও মানুষ ডরাইয়া বারয় না। ঠিক আছে, ইটা। মতিউর রহমান, হাই, জিয়ানুর, হাই, রাজু আহমদ, সালেহ আহমদ, হাই, এমডি মইনুল, বাড়িত কাপসা, বাড়িত কাপড়া মনে কয়। এরপরে মান্নি, আমরা পাইছি, এ কিতা? দূর। যাই হোক, প্রিয় ভিউয়ার্স সকল, আপনারা দেখরা, ওই যে আমরার ভাইসাব অকলে শীতে কুকু কুকু ডাকরা, কুকু কুকু কুকু। বড় সুন্দর মহিলা দেখি তো, লামাসা এখন শাড়ি লাগে। শীত না গরম? ও, তাইন কইরা আত ফরাইতা আপনে, আত ফরাউক্কা। বেজাক আত। ইগু নিবো কিনি মাঝে। ইতা বেজাক আত দিয়া বওয়া ঠিক নায়। লাইভ চলে। মানষে দেখবা চালো। কিতা খবর? মাছ আজকে কম চলছে নি? কিতা শীতর লাগি? এক শীতে খাইলো আজকে। আজকে যদি মাছর ব্যবসা না করিয়া ইখানর মাঝে কাপড়র ব্যবসা লাগাইতায়, খালি শীতর ওটা কুট কাট যা আছে গাত পুরানা হকলে যাইনা লইয়া বইতায়, তে আজকে বালা ব্যবসা অইলো। না কিতা রে বউ? তোমার বউর গার্মেন্টস যেটা আছিল, ওটা তাই দিলাই না, না রে। অসুবিধা নাই, আমরা তো চলের এগুন। কিতা করবা? ইয়া, অবস্থা খারাপ রে বা। আজ খুব বেশি গরম লাগের, হ্যাঁ? মাছ মানুষ আইলে না তো মাছ। আজকে কইলাম নু, মাছ না আইনা যদি কেউ বুদ্ধি করি খালি সুটকুটর দোকান খুলিলতায়। তে তো বাম্পার ব্যবসা অইতো, বাম্পার ব্যবসা অইতো। ইতা কিতা কও রে বাবা, এই শীতর কাপড় চলের, ইতা সেই রকম। ওই ভাই রাজু আহমেদ ভাই, মজার মজার মাত মাতিয়ার, আমরা তো সব আমরা নিজর মানুষর লাগি। আর আমরা টুকর বাজার থাকি সবসময় লাইভ দেই, আমরা বাজার দেখাই, আমরার এলাকার ভাই বান্ধব বিদেশ আছইন, প্রবাসও আছইন, তারা সবে, যার ফলে আমরাও দেখাই। শরীফ লেখছইন, সাগর ভাই, hi, hello, how are you? আচ্ছা, খালিদ লেখছইন সাহেব, আপনার মুখটা দেখাউক্কা। ও, আমার মুখ দেখাইতাম। ও, তোমারটা দেখাইলাই রে বাবা, দিয়াও। আচ্ছা ভাই সাহেব, ও দেখাইছি আমি, শীতর মাঝে কিতা দেখাইতাম, সেটা ওরা হুকাই গেছে গিয়া একবারে আজকে। আর সকালে খাইছিলাম, আর এবো খাইতামও পারছি না, শীতর লাগি ভাতও ভিতরে যায় না। আপনারা আছইন নি বালা? অউ দেখউক্কা, আমরা টুকুর বাজার আছি, টুকুর বাজারর মাছ বাজার দেখিলাউক্কা। আর চেরা দেখিয়া যদি শান্তি পাইন তে কুনতা লেখইন জানু, ঠিক আছে? অউ দেখো আমার চাচাও কান্দাত উবা, দেখরা নি কিলা চাচা খুশি। খুশি নি বা না ঠান্ডা লাগে? মাই গো, ঠান্ডায় আজকে ধরছে হকলরেউ। বুঝছইন নি? আমি নিজেও দেখো আছে একেবারে এমন টাইট দিছি, বাতাস হামাইবার জাগা নাই। বালা ইলা দিছি টাইট। আর আমরার তো লিডার তো দেখরাম আজকে শেভও করি আইছইন, তাইন জানইন আজকে আমি আইমু। আই তাইন বালা শেভ মারছইন, ক্লিন শেভ। 16 টেকা দিয়া। কত নিছে বা? 1 টেকা 25 পয়সা। তাইলে বেলেট দি তাইন মারছইন ঘরো বইয়া বইয়া নিজে। কত বড় কিপটার সুদা দেখো। 1 টেকা দিয়া, 1 টেকার বেলেট দিয়া শেভ অই গেছে। কিতা রে বা স্যার, আপনে বড় এতিমর লাখান চাইরা, বুঝলাম না। বালা আছো নি? আমার বড় কষ্ট লাগে রে বা, তুমরা না মাতাইয়া গেলে তুমরা চাও বড় এতিমর লাখান। চা খাইমু নে। যাই হোক, দর্শক শ্রোতা অকল, আমরা কিতা শেষ করি দেই, আর কত দেখাইতাম কও চাই। দেখাইতে দেখাইতে তো হেরা রাস্তা দিনু দেখাইলাম। এরা কিতা ই পঞ্চায়েতর বাদ না কিতা? আমি বুঝলাম না, আপনারা কিতা ই পঞ্চায়েতর নায় নি? আপনারা কিতা ফিরপুর পঞ্চায়েত না কিতা? তাইলে বাঙ্গা বাড়ি নি? ও সভাপতি নি, ও নি সভাপতি? আমার মামুর কান্দা কেন যাও? মামুই তো তুমার খালি দূর কিতা, সাপর বংশধর বেচরা। ওইটা খালি বেদনা। ই বেদনা মানষে টেকা দি নেয় গিলা। আরে, ই শীতর মাঝে ইতারা পানিত ভিজাইয়া রাখছো, ইতারা এরে হুকনা টুকনাত রাখো, আর নিমুনি অইবো নু বাদে। হাজারে। পয়সা দিব নি? ক্যামেরাম্যান কে? দেখা না, ক্যামেরাম্যান আমি। ভাই, কেমন আছেন? হ্যাঁ, বালা আছি, রুমি খান। মাসুম লেখছইন, ভাই, আপনাদের আখালি মাছ বাজার তুলে 2 নং বিলিয়া গেট। আচ্ছা, ঠিক আছে, আখালি মাছ বাজার একদিন দেখাইমু নে আমি। কিতা খবর? ব্যবসার খবর কিতা কইন চাই? গরম আছে নি? নরম কিতার লাগি? কারণ কিতা? শীতে বাজার কম, ঠিক আছে। আজকে যারা যা ভিডিও দিছি সবউ খালি একটা শীতর যে অভিযোগ আইছে, শীতে নষ্ট করিলিছে। যাই হোক, আমরা ঐতিহ্যবাহী টুকুর বাজার থাকি আমরা ছোট্ট একটা লাইভ দিলাম। বাজারো মানুষ নাই, যে বাজার আস্তা রাইত মানুষ থাকইন। ভাই সাব, বালা আছইন নি আপনে? ই গুজা অই গেলা কিতা, শীতর ঠেলায় না কিতা? কিছু ঠান্ডা লাগার করে। কিছু ঠান্ডা লাগের নি? আচ্ছা, তে যাও গি আগুয়ান গিয়া হুতি রইও। আজকে শীতে হকলরেউ ধরি দিছে। ও দেখো না নি, কত বড় বেটা। কুরবানি দিলে আস্তা দেশে খাইয়া উড়াইতা পারতা নায়। চাদ্দর এখান মনে হয় 300 হাত লম্বা। ও আচ্ছা, ও আচ্ছা। কিতা করবায়? আমরা নু অখন অতা ফিন্দিয়া অভ্যাস অই গেছে, অখন কিতা করবায়? হ্যাঁ। তুমি আর ই উল্টা পাল্টা মাতিও না, ঠিকাদারি যেটা লইছো ওটা তো থাকো। তুমি আর একিন মিয়া যে ঠিকা লইছো শিল্পীন্তর। ঠিকা তো আমরা লইছি না, ঠিকা তো তুমি লইছো। আর তোমার ঠিকাদারি প্রতিষ্ঠান কয়েছে লইয়া, বুঝছো? কিতা রে ভাই সাব, বালা নি? কিতা করে? কিতা টাইট করি লাগাইছি, কুনতা হামানির ফাঁক নাই জাগাত। টাইট করিয়া টাইট অই গেছে বুলে আমার, বুঝরা নি? কয়টা লাগাইছইন আপনে? ইয়া তিনো কেনে? আত খান একটু হরাইয়া বও, আত তো যেবাদি হারাও। ই বেজাগাত থইলে তো আত সুন্দর লাগে না রে বাবা, তুমরা তো নিজর মানুষ রে বাবা, বালা কথা কই। ব্যবসা বাণিজ্য কিতা আটাইলিলে না কিতা? ই কিতা কওবা? রক্ত লাগে নি আইজকাল ব্যবসা, দোকানো মাল এমনে দেয় মানষে। মাল দেখাইরায় না, ইখান আমরা বুঝি, আর মাল দেখাইরায় না। বুঝছো নি? বেট আইবো করি মাল দেখাইরায় না। বেট আইবো, বেট আইবো। না কিতা রে বউ? বেট আইবো করি মাল লুকাইয়া রাখরা যায়। ফারুক ভাই বালা নি? ও নি ফারুক ভাই? ফারুক ভাই কিতা বিয়া করছইন না? বিয়া করছো নি? কয় মিনিট নি? এ তো বাক্কা বড় অই গেছে ফারুক ভাই। বাবা রে বাবা। হ্যাঁ? আমার ভাই হুরুতা দুইজন নি? ঠেকাইলিছে রে, ওতে তো তোমার মাথায় তো না। ভাই, আও, তার লাগান নাই নি? ও দেখো, ও দেখো, হে বেগিয়া লাগাইছে অখন। এ, বেগিয়া লাগাইলে কেনে বে? বাসিয়া লাগাই মাত। এগু দেখি বেগিয়া লাগাই দিছে, ও দেখো। কয় রে, ও মালেক ভাই বাগি গেল না কিতা? কিতা অইছে, বেগিয়া লাগাস কিতা? মাছ চলের না নি? হকলর দি ঠান্ডা লাগে, তোর দি ঠান্ডা উন্ডা নাই, কিতা বিষয়? হ্যাঁ? মাছ অখন তোরা কাপড় উপড় ফিন্দা না, কালকে বেচতে পারতে না, কিন্তু নিমুনি অই যিবো। ই যে ঠান্ডা। যাই হোক, প্রিয় ভিউয়ার্স, আমরা একদম শর্টে দেখানির চেষ্টা করছি। ও, কিতা কররায়? পানি খাইতায় নি? আচ্ছা, আচ্ছা। চেষ্টা করলাম আপনারারে দেখাইবার লাগি ঐতিহ্যবাহী টুকুর বাজার থাকি। ওবা, কিতা তুমারে কারে? কিতা অইছে? আজকে ঠান্ডা লাগের নি? ও, এরকম গরম লাগে, তুমি কও ঠান্ডা। আটটাও লাগাই জানি। হ্যাঁ। কুনানো? কুনানো? ওবা, কুনতা কও তে? ওবা, কুনতা কও বা? তুমি অখন আমারে বেইজ্জত করাইলায়, আমি আর কুনতা মাতলাম না। হ্যাঁ? কে? ওবা চাচা, হুনো, আমারে কুনতা কইও না, ও বেটা লইয়া আইছে, বেটা তুমার কুনতা লাগে নি কুনতা? মনে করিলে এটা বিষয় কি দেখলাম আমরা, কথাবার্তা। এগু দেড় করার বাচ্চা নি? তার বাপর নাম দেড় করা আছিল না কিলা? ও দেড় করা? এ বেটা তো বুয়া দাবি করে তো দেড় করা নি বেটা। বেটা দেড় করা নি? জি অয়। আচ্ছা, আধা কানা। না বা ঢং করে মুরব্বি মানুষ, তুমি ঢং লাগাইও না, ইতা পারে না। এগু তুমার নি? এক ঠেলার ধরো মা। যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা আজকে অনেক মজা করলাম, অনেক এনজয় করলাম। আজকে সারাদিনও আমরা কাম করছি, কিন্তু অত এনজয় করতাম পারছি না। তো আমরা আজকে ওখান থাকি শেষ করি দেই। আমরা ঐতিহ্যবাহী টুকুর বাজারর মাছ বাজারর অবস্থা দেখাইলাম এবং আমরা সবউ আসলে মায়া মহব্বতর মানুষ, যার ফলে আমরা অনেক মজা করছি। আমরা সবে মিলিয়াও আনন্দ করার চেষ্টা করছি। আর শীতর মাঝে, আর এর মাঝেও দেখরা আমরা কিছু ভাইসাব অকল আছইন, 14-15টা লাগাইছইন কাপড়, বা চাও। শীত যেমন ভিতরে দি হামাইয়া নাকে দি খালি বারর, বা চাও। দেখরা নি, বুঝা যার যে শীতে খাইয়া ফালাই দের, হ্যাঁ? কুনতা কইতা রে? আমি এমন, না, না, আমি লাগাইছি, ফাঁক রাখছি না আমি। আমি ফাঁক রাখো তখন আনি। ব্যান্ডেজ দিছি, বাতাস আর হামাইতা না। যাই হোক, আজকে আমরা সিলেট জুড়িয়াও দেখছইন খালি ঠান্ডা আর ঠান্ডা। আর আমরা এখন বিদায় নেই, কি বালা থাকউক্কা, আমরা অন্য কোনো দিন লাইভ দিমুনে। ও পর্যন্ত অনেকেও চাইছিলা টুকুর বাজারে আর একটা লাইভ দিতাম, আমরা দিলাম। আমরা ভাই বান্ধব সবরে দেখাইলাম, মাছ দেখাইলাম, বাজার দেখাইলাম। আপনারা যে যেখান থাকি দেখলা কমেন্ট করবা, বালা থাকউক্কা, আল্লাহ হাফেজ। আবারও কথা অইবো নে। কমেন্ট দেখছু করে লিছইন, মাসুমা আহমদ লেখছইন, আমাদের শিবের বাজার দেখান, বাড়ি যাইতাম পারি না। হ্যাঁ, শিবের বাজার এর আগে দিছি, দিমুনে আরেকদিন। সুনামগঞ্জ জেলা নিউজ, কেমন আছেন আপনি? হ্যাঁ, জেলা নিউজ সুনামগঞ্জ, আমি খুবই ভালো, আপনি ভালো আছেন নি? শারিফ লেখছইন, ভাই, মজার মাছ, মজার মাছ। হ্যাঁ, মজার মাছ, আইউক্কা টুকুর বাজার লইলাউক্কা, এক দামে বিকবো সস্তা, সস্তা মস্তার মাঝে। ধন্যবাদ সবরে। বিদায় নিতাম কি নিবা? হ্যাঁ? কিতা বা, তোমার শীত লাগে নি? হ্যাঁ? লাগে না নি? ওকে, ভাইসাব অকল তে, অকল বালা থাকউক্কা। আমরা ভিডিও দেখবা বেশি করি, আর লগে থাকবা। আল্লাহ হাফেজ।